కేరళలో ఎట్టకేలకు యూడీఎఫ్ కూటమి సర్కారు కొలువుదీరింది. ఎన్నికల ఫలితాలు వచ్చిన 14 రోజుల తర్వాత దైవభూమి సీఎంగా ప్రమాణ స్వీకారం చేశారు కాంగ్రెస్ సీనియర్ నేత విడి సతీశన్. తిరువనంతపురంలోని సెంట్రల్ స్టేడియంలో సతీశన్ చేత ప్రమాణ స్వీకారం చేయించారు గవర్నర్ రాజేంద్ర విశ్వనాథ్ అర్లేకర్. ఇదే వేదికగా మరో 20 మంది నేతలు ప్రమాణం చేశారు. ఇక ఈ కార్యక్రమంలో కాంగ్రెస్ చీఫ్ ఖర్గే, రాహుల్ గాంధీ, ప్రియాంక వాద్రాతో పాటు సీనియర్ నేతలు హాజరయ్యారు. యూడీఎఫ్ కార్యకర్తలు భారీగా తరలివచ్చారు. വടശ്ശേരി ദാമോദര മേനോൻ സതീശൻ എന്ന ഞാൻ കേരള സംസ്ഥാനത്തെ മുഖ്യമന്ത്രി എന്ന നിലയിൽ എൻ്റെ പരിഗണനയിൽ കൊണ്ടുവരുന്നതോ എൻ്റെ അറിവിൽ വരുന്നതോ ആയ ഏതെങ്കിലും വിഷയം അങ്ങനെയുള്ള മന്ത്രി എന്ന നിലയിലുള്ള എൻ്റെ കർത്തവ്യങ്ങളുടെ മുറപ്രകാരമുള്ള നിർവഹണത്തിന് ആവശ്യമാകുന്നതൊഴികെ ഞാൻ ഏതെങ്കിലും ആൾക്കോ ആളുകൾക്കോ നേരിട്ടോ നേരിട്ടല്ലാതെയോ അറിയിച്ചു കൊടുക്കുകയോ വെളിപ്പെടുത്തി കൊടുക്കുകയോ ചെയ്യുകയില്ലെന്ന് ദൈവത്തിൻ്റെ നാമത്തിൽ സത്യം ചെയ്യുന്നു.